ఈ లైవ్ మందని మీకు అందరికీ నా వందనకు. అలాగే ఈ ఫేస్బుక్ ద్వారా మనడు దేవుడి మాటని ఇలా కేంచడానికి దేవుడు సాయంత్రం గురువాదని విధతిని పేసిగిన దేవుడికి మహిమ. అలాగే ఓని పిల్ల నీరడత్త మనందరిగిన ఓని వాక్య తిని కేంచడానికి దేవుడు మనకి రోజు వండు తూపిస్తాను కృప తిని పేసి కూడా ఓనికి వందనకు. మీకు అందరికీ కూడా నా నిండు వందనకు. మరి బేలామినిరి మీరందరిగిన ధైర్యంగాను ప్రార్థన తుంగోరే దేవుడి కాలికినగ్గ దేవుడి సహాయతిని కోరరే మున్నెడికి అంజనీరి అంతకటు దేవుడు మనకి తోడు మంచి బెస్కెడికి నడిపిస్తాను దేవుడు గనక ఓని సహాయతిని కోరరు మున్నెడికి దక్కటు బేల నడిపిస్తుడు నేడు క్యాన్స్ కటు. యోహాను సువార్తెందని పుస్తకతిని ధ్యానం తుంగనడు కదా. నేడు మనడు 10వ అధ్యాయకి వాసమినడు 10వ అధ్యాయకి వాసమినడు 10వ అధ్యాయతే మనకి చాలా గొప్ప మాట తిని మనకి దేవుడు ఎత్తుడు. ఈ సర్వలోకదిగిన ఈ భూమితే పొరమందని మనుషులకి ఇంకందరికి గిన ఓడు మంచి కాపరి ఆసిమినుడు. ఈ అధ్యాయతి మనడు ఓడు మంచి కాపరాసిమినో ఇక దాని శంక నేర్చుకుంటున్నాడు. ఇక ఊడుకు ఈ అధ్యాయతి ఓడు కాపరిగా అలాగే మనందరిగిన గొర్రెనుగా దేవుడు కెత్తాటు మనడిగది ఈ అధ్యాయతికి ఏయిస్తాడు. దేవుడు మనందరిగిన అలా పోల్చడం ఇత్తది కూడా దాంట్లో వెచ్చో అర్థం ఇత్తది మిందే. దేవుడు ఓని రాజ్యత కత్తస్కిగిన కుడి పక్కత మంద నోరు బోను గొర్రె ఇంజొరే, ఎడం పక్కత మంద నోరు బోనో రొడ పక్కత మంద నోరు బోనో మేక ఇంచుకెచ్చి దేవుడు వివరిస్తున్న విధానం కూడా చాలా అర్థవంతంగా మనతోటి దేవుడు మాట తిరియరు మిందే. నేడు మనడి అధ్యాయతిని ఓడటి 10వ అధ్యాయతి మున్నేడు వచ్చినది నన్ను చదివితానికి అంచటి. గొర్రెల దొడ్డిలో ద్వారమున ప్రవేశింపక వేరొక మార్గమున ఎక్కువాడు దొంగయు దోచుకొనువాడై ఉన్నాడు. ద్వారము ప్రవేశించువాడు గొర్రెల కాపరి, అతనికి ద్వారపాలకుడు తలుపు తీయును, గొర్రెలు అతని స్వరము వినును. అతడు తన సొంత గొర్రెలను పేరు పెట్టి పిలిచి వాటిని వెలుపలికి నడిపించును. దేవుడు బెచ్చో మంచి పాట తినికి ఎచ్చనుడు. అలాగే 8వ వచనం తిని మన చదువుకు గొర్రెలు పోవు ద్వారమును నేనే. దేవుడికి ఎచ్చినో కదా గొర్రె దాయని అర్రి బేనో ఎత్తుకు దేవుడు నన్నే ఇంజరికి ఎచ్చనుడు. మనని గొర్రెంతోటే పోల్స్తుడు దేవుడు. అలాగే ఓడు మనకి కాపరాసి మినుడు. దీనికి బాత దిత్తుకు గొర్రె మేతనస్కే గొర్రెని పేకలు గొర్రెని కాపరి బెసికత్తకన్నా మున్నే నడితితోడు. అంతసంఖ్య దేవుడు దీనిని బెచ్చో అర్థవంతంగా మనకి అర్థమాదనాటుగా రాస్తాటు మనడు యోహానిని దేవుడు ఎన్నుకునిచి రాస్తాటు ఉడితాడు. ఓడటి ఇగ్గ ఓడికెచ్చినావు కదా నన్న మంచి కాపరి తిని అతుకు గొర్రె నన్న నడతను అరిదే నడితి తాకు ఇంజరికెచ్చినో. గొర్రెకి మన ఊడుకు ఊడటి తలకాయి తిని ఇడుపొడికి వాటి ఇడుపొడికి ఊడోరే మున్నే వాసు బాత తగలుందే తప్పొందే ఇత్తది బాతగిన ఓడకోకుండా తలకాయ తిని ఇడుపొడికే వాటి నడితి తకు గొర్రె కనుక ఇడుపొడికి వాటి నడుస్తుంది అంతా దాని పిరికి వెయ్యతకు దాటికి మందని ధైర్యం బాత దితుకు మున్నే మామిని మేతని గొర్రెని పేకలు మినోయించుకెచ్చి వాటి ధైర్యం. అలాగే ఈ 2-3 సంవత్సరాల క్రితము ఒక విషయం జరిగితే రైలు వాసరు మంద నెలకి గొర్రె రైలు పట్టంకి అడ్డంగా నడుసొరే మందని వేళకి ఇది మధ్యప్రదేశ్ ఇందని అగ్గ జరిగితే నడుసొరు మంద నెలకి ఆ గొర్రెతోటి ఇంకా పెరిగి మొత్తం 60 గొర్రెకిన పెరిగి అలకే నడుసొర వత్తకు ఈలోపు రైలు వస్తే మున్నెడు గొర్రె తిని ఒగ్గితే ఇంక అలా అన్ని గొర్రె డొల్లంజన ఈ గొర్రె మిగతా గొర్రె మాత్రం పొరడికి తలకాయ తిని తెచ్చి ఓడటంకి ఇలా ఓడకుండా అన్ని 60 గొర్రెగిన రైలు తీడుకోడు గంజి డొల్లెత్తకు వాటి నమ్మకం బాధ దితుకు
మా మున్నే మామిని మేతనోడు నడిపిస్తున్నావు గనక మమ్మ బేల తలక వంచి దిమ్మెరు కానీ మాకు క్షేమమే, మమ్మ మంచిగేమంతమిత్త నమ్మకం వాటికి అలాగే అలవాటు ఆసక్తే అతుకు మన దేవుడికి ఇచ్చినావు కదా. నన్న మంచి కాపరి తిని గొర్రెని కాపరలే గొర్రెంకి మున్నే నన్ను నడితి తను నా పెరికే వాదని గొర్రెంకి బెస్కెడికి క్షేమము జీవము ఇత్తది మిందే ఇంజర్ దేవుడికి ఇచ్చినాం. బాతంద జరగకన్నా నా పాణ తిని వాటితను గాని వాటి పాణ తిని మాత్రం తీసను ఇంచుకిచ్చి దేవుడు కెచ్చనుడు. ఓడటి 11వ వచనం తిని మనడు చదువుకు, నేను గొర్రెలకు మంచి కాపరి గొర్రెల కొరకు తన ప్రాణమును పెట్టును. జీతగాడు గొర్రెల కాపరి కాడు కనుక గొర్రెలు తనవి కానందున తోడేలు వచ్చుట చూచి గొర్రెలను విడిచిపెట్టి పారిపోవును. దేవుడిగా బాతకెచ్చిన ఇతుకు ఓండు మనకి మంచి కాపరి. ఆ ఓండు నడిపిసని అరిదే నడతకు మనకి క్షేమము జీవమల్లే. ఆ అర్రి అయిపోకుండా ఓండే ఆ అరిదిని ఇంజురికెచ్చను, నన్నే ఆ అరిదిని ఇంజనుడు. ఆ అర్రయ్యకుంట మరి బెచ్చో బలమత్తవు ఘనమత్త అర్రి మరి ఈ లోకతే మనకి బెచ్చో అందంగాను నమ్మకంగాను ధైర్యంగాను అనిపిసని అరుంగు బేలాంటి బలమత్త అరుంగత్త కన్నా బేనురో కెత్తని బేలాంటి అరుంగిని మన నడత కన్నా మనకి క్షేమం అయ్యల్లే. వాళ్ళకి మనకద్దు జీవతిని ఈ వల్లే ఆ బారికు ఈడు నడతని ఈడు తోపిస్తా ఈ దేవుడు తోపిస్తా అరిదే గనక నడతకు మనకి జీవం మిందే అలాగే మనకి క్షేమం మిందే ఇంచుకెచ్చి దేవుడు తిరిగినోడు. ఊడటి 14వ వచనం తిని మన నూడుకు 13వ వచనం తినోడుకు, జీతగాడే గనుక గొర్రెలను గూర్చి లక్ష్యం చేయక పారిపోవును. నేను గొర్రెల మంచి కాపరిని, తండ్రి నన్ను ఎలాగూ ఎరుగును, నేను తండ్రిని ఎలాగూ ఎరుగుదును, అలాగే నేను నా గొర్రెలను ఎరుగుదును. నా గొర్రెలు నన్ను ఎరుగును మరియు గొర్రెల కొరకు నా ప్రాణము పెట్టుచున్నాను. దేవుడికి వచ్చినావు కదా. గొర్రెని గురించి జీతగానికి అతుకు తెలియో, కాపరికి మాత్రమే తెలుసు. అందుసంఖ్యే కాపరి బిస్కత్కు నడిపిసరుమంతుడు అసకే గొర్రెంకి క్షేమం ఇత్తది మిందే జీవం ఇత్తది మిందే ఎంజరు దేవుడికి వచ్చినోడు. వాళ్ళకి వేరే వారు గనక వాసి దాటిని నడిపిసుకు బెస్కెడిగిన వాటికి క్షేమం ఇల్లే ఇంజను. అలాగే ఆ సొంత గొర్రెను కాపరి కరుంకు మాత్రం అవు వాటికి అర్థమైతే భారత్కు గొర్రె మేతనోరికి బాగా తెలుసు. ఆ ఒరి బెస్కత్కు ఆ గొర్రెను కరంగంగానే ఒరి దాటిని మేతను గొర్రెని పేకని గొంతు వాటికి బాగా తెలుసు. అందుకనే ఆ మాట తిని క్యాన్సంగానే మిరివైతకు. కానీ ఇంకా బేనోరన్న వత్తుకు ఓడటే 5వ వచనం దేవుడికి వచ్చినావు కదా. అన్యుల స్వరము విని అవి ఎరుగవు గనుక అన్యుని ఎంత మాత్రమును వెంబడింపక వాని యొద్ద నుండి పారిపోవునని మీతో నిశ్చయముగా చెప్పుచున్నానని వారితో అనెను. దేవుడికి వచ్చినావు కదా. నన్ను నడిపిసుకున్న ఆరిది నడిపిసుకు మీకు నెమ్మది ఇత్తది మిందే, మీకు రక్షణ ఇత్తది మిందే, మీకు జీవం ఇత్తది మిందే, మీకు ధైర్యం ఇత్తది మిందే. అదే గనక అన్యుడు గనక వాసి కరంకు ఆ స్వరం ఇత్తది వేరే వారు కరంకు అది ఊరికి భయం అనిపిస్తే దేవుడి పొర్ర ఆనుకుంచి మందని దేవుడి పొర్రో దేవుడు రెక్క నెడుపమందని పిల్లంకి ధైర్యం మిందల్లే. అలాగే దేవుడు మినో ఇత్త ఆ నమ్మకము ఆ ధైర్యం ఇత్తది ఆ నిరీక్షణ ఇత్తది మంతే. అదే దేవుడి రెక్క నుండి తప్పుకొట్ట తర్వాత ఈ లోకతే బెచ్చో బెలంటి బలమత్తవు ఆశ్రయించి మన నడతకన్నా మనకి భయం అనిపిస్తలే. వాళ్ళకి బేక్ అంచనాడో బేల అంచనాడో బాత అరిదే నడసనాడో నడత నర్రి బెగడికి తీసోయితో తెలియో. అందుసంకే భయం అనిపిసి మిర్రి తిరి ఇంచుకెచ్చి దేవుడు మాటకి వచ్చింది. అందుసంఖ్య కెచ్చినో కదా. ఒకటి 27వ వచనం తిని మన చదువుకు, నా గొర్రెలు నా స్వరము వినును, నేను వాటిని ఎరుగుదును, అవి నన్ను వెంబడించును, నేను వాటికి నిత్య జీవం నిచ్చుచున్నాను గనక అవి ఎన్నటికి నశింపవు, ఎవడును వాటిని నా చేతి నుండి అపహరించడు. దేవుడికి వచ్చినావు కదా. ఓని పిల్ల నీరడత్త మనడు ఓ నేను వెంబడిస్తాను మనకి దేవుడు నిత్య జీవం ఇత్తది ఈతోడు. దాని సంఖ్యే మన నిరీక్షణ, దాని సంఖ్యే మనడు దేవుటే కాలికి నగ్గ నమ్మకంతోటే ఎదురోడన్నాడు. దాని సంఖ్య దేవుడికి అయితే కదా నా నిత్య రక్షణ తిని గట్టి పేసి మందటి ఎంచును.
వాళ్ళకి ఓండు తోపిస్త అరిదే అర్రి తప్పకోకుండా అద్దే అరిదే ఆఖరి వరకే నడుముటు ఇంజరికెచ్చను ఆ నిత్య జీవం ఇత్తద్ది ఓండు ఈతను ఇంజును ఓని అరిదే నడతని పిల్లంకి నిత్య జీవం ఇత్తద్ది మిందల్లే వాళ్ళకి ఓని అరిదే నడత పిల్లంకి దేవుడు తోడాసి మంతను ఇంజరికెచ్చను దేవుడు స్వరం ఇత్తద్ది దేవుడు కాల్కినగవాసి ప్రార్థన తుంగోరు వేడుకుండని నీతోటే దేవుడు తిరిగినస్కి ఆ స్వరతిని ఓని పిల్లతిని గన అతుకు అలాగే ఓని అరిది గనక నిమ్మ నడుసోరు మతుకు ఓని స్వరం ఇత్తది ఓని గొంతుకి ఇత్తది తప్పకుండా నీకు క్యాన్సర్ అయితే ఏంజరు దేవుడికి వచ్చును మరి ఓని కాల్కినగ వాసి ప్రార్థన తుంగోరే దేవుడు కొర్ర ఆశ వాటి నమ్మకం వాటి నడుస్తున్నాడు కదా ఆ ఓండే మనకి అర్రాసి మినోడల్లే ఆ అరిదే ఓండే మున్నే మన శాంక పాణం వాడుతుడు మన అరిదే బెలాంటి బెచ్చుకు ప్రమాదమైనకో బెచ్చుకు ఇబ్బంది మీనకో బెచ్చుకు రోగమైనకో బెచ్చుకు తెగులుకు మీనకో బెచ్చు భయం మీందో బెచ్చుకు అపజయమినకో బెచ్చుకు పోరాటమినకో బెచ్చుకు మెట్టామినకో బెచ్చుకు ఆ కొండామినకో వీటన్నిటిని గన దేవుడు దాటి దెమ్మెర్తుడు ఓండే మున్నే దాటితో గనక పెరికే వాదనద్ది మనడు దేవుడికి వచ్చినావు కదా మీకు మున్నే అర్రిగా నన్నే ఆసిమేనను ఊడటి గొర్రెలు పోవు ద్వారమును నేనే నాకు ముందు వచ్చిన వారందరూ దొంగలును దోచుకుని వారై ఉన్నారు గొర్రెలు వారి స్వరము వినలేదు నేనే ద్వారమును నా ద్వారా ఎవడైనా లోపల ప్రవేశించిన ఎడల వాడు రక్షింపబడిన వాడై లోపలికి పోవుచు బయటికి వచ్చుచు మేత మేయిచుండును దేవుడికి వచ్చిన ఓడటి ఓండే అర్రి అల్లే ఓని అరిది గనక నడతని మనందరికి గిన ఓడు కాపరాసిమినోడు మనకి ధైర్యమాసిమినో మన బాధకు మన ఇరుకుకు ఇబ్బంది అంతా ఓండే మోచుతోడు ఓండే భరించుతోడు ఓండే సమస్తం గిన అన్నిటిని దాటి దెమ్మెరుతోడు మనం దాటిసని మహా గొప్ప దేవుడు ఓడు దాటిస్తోడు మున్నే ఓండు అర్రాసి ఓండు నడుస్తున్నావు కదా ఓని పెరిగి నడతని మన అందరికి గిన క్షేమం ఏంజరు దేవుడికి వచ్చును బెస్కత్కు ఓని అరిదే నడితి తడోనల్లే ఓని అరిదే గనక నడతుకు ఆ లోపలికి గనక ప్రవేశించు ఇక లోపల గనక అతుకు ఓని అర్రి బేలమిందో ఇంజరు లోపల గనక బీనుడన్న వాసి ఈ దేవుడు ప్రేమ బేలమిందో ఈ దేవుడు గొప్పతనం బేలమిందో ఈ దేవుడిలో మందని మరి ఆ నమ్మకము ఆ నిరీక్షణ శక్తి ఆ ధైర్యము ఆ శాంతి ఇత్తది ఆ సమాధానం ఇత్తది బేలమిందో ఇంజరే లోపల గనక వాసి లోతిని గనక ఓడతోని కల్లే దేవుడు లోపలికి వత్తస్కే బయటికి దాయనస్కే లోపలికి వెయ్యితరు బయట కత్కనిగిన బారయ్యో ఇంజరు దేవుడికి వచ్చును లోపలికి వాసి మేత తింతోరల్లే బయటికి అంచికిన మేత తిత్తస్కి క్షేమం ఇత్తది ఈతను ఇంచుకెచ్చి దేవుడికి వచ్చును బయటికి వెయ్యితరు లోపలికి దేయితరు అత్కన్నా బెస్కెడికి నా పిల్ల క్షేమంగానే మంతురు ఇంజరు దేవుడికి వచ్చునుడు అన్నిటిని భరిస్త దేవుడు మనకు మున్నే ఓడే నడసన ఇంజరికి వచ్చును నీ అరిదే మున్నే ఓండే మినుడు నిమ్మ భరించని బాధతే మున్నే ఓండే మినుడు దేవుడికి అయితో కదా మీకు వత్త బాధతే ఆ మున్నే ఓనికి ఆ బాధ ఇత్తది ఎరుకాసి మిందే మనకి వాదని సమస్య బాధో మనకి వాదని బాధ బాధో మనడు ఎదుర్కొండని బెలాంటి పోరాట మతకన్నా బెలాంటి కష్టకిని అరిదే నడతకన్నా వాటి అన్నిటినిగిన వాటినన్నిటిని దేవుడు మున్నే వాటిని గ్రహించి మినోడు మున్నే ఓనికి ఎరుకాసి మిందే అందుశాంకే దేవుడికి వచ్చినావు కదా నన్నే అర్రాసి మినను గనక నన్నే ఆ ద్వారమాసి మినను గనక నన్న మంచి కాపర్తిని గనక ఆ ద్వారతే నన్నే వత్తను నన్న ఆ అరిదే నడిసి అరితికి వాసి మీరు నడతని అరిదే మందని ప్రమాదమిత్త దానిని తప్పిస్తానికి వత్తను వాసి పాణం వాడతాను ఇంజరు దేవుడికి వచ్చినావు నన్న పాణం వాడతాను మీకు ఎత్తది నన్న విజయం దానిని పొందుకుందటానికి మనడు బెచ్చుకో ఇబ్బంది పరసనాడు బెచ్చుకో డౌట్కు మనకి బెచ్చుకో అపనమ్మకము బెచ్చుకో మధ్యతే అవిశ్వాసము అసలు ఈండు దేవుడా అయ్యో ఇల్లు పోతే అసలు ఈండు నాని బెగడ వరకే నడిపిస్తాడు అసలు ఈండు బెగ్గ నుంచి వత్త దేవుడు అసలు మనకి దేవుడే ఆసిమినోడా ఇంజికెచ్చి బెచ్చుకు రీతికిని దేవుడికి ఎచ్చనో నన్న కాపరి తినింజనో నన్న స్నేహితుడు తినింజనో నన్న బంధువుడు తినింజనో నన్న దేవుడి నింజనో అన్ని రీతికి మనకి బేని రీతిని అర్థమతుకు ఆ రీతి కెత్తటందుకోండు డిగ్గి వత్త మహా గొప్ప దేవుడు ఆసిమినోడు ఇచ్చుకు రీతికిని కెచ్చరు మతకన్నా మనకి బెచ్చుకో డౌట్కు ఈయన బెగడ వరకే నడిపిస్తుండే నిజమేనే అసలు నిత్య జీవం ఎత్తది మిందే ఈ లోకతే డొల్లత్తస్కే డొల్లి దాయటమే ఈ మనిషి ఇంక ఇచ్చుటే ఈ జీవితం ఇంకా తర్వాత దానిని బేనో ఊడనోడు
ఈ బైబుల్ పుస్తకాపేసి ఇల్లు పోతే ఈ వాక్య తినిపేసి ఓ కెచ్చరమంతరు ఓ బైబిల్ సంగతి వాటి గుణిగి కంజరమంతరు ఇంజరు బెచ్చుకో డౌట్కు. కానీ దేవుడికి ఎచ్చనుండి ఈ అరిదే గనక ఈ లోపల గనక నిమ్మ వాసి గనక ఓడుకు నిమ్మ బయటికి అత్త దాయొచ్చు లోపలికి వాదనసికే దేవుడి క్షేమతిని నిమ్మ తప్పకుండా ఊడి తినింజరు దేవుడికి ఎచ్చనుడు. దేవుడిలో మందని జీవతిని నిమ్మ తప్పకుండా అనుభవిసి తినింజరికి ఎచ్చనుడు. ఈ ములిపే ఓడటి ఇవంత బెస్కి సాధ్యమింతిరి డొల్లెత్తస్కి సాధ్యమయ్యే కదా. దేవుడు మాటకి వచ్చేది బతికి మత్తస్కి మనకి అవకాశం ఇస్తావు దేవుడు. డొల్లెత్త తర్వాత బేనుకి నరుడాసి పుడత బేని మనిషింకిన అవకాశం ఇల్లే. డొల్లి అత్త తర్వాత నన్ను బాతో సాధిస్తే నన్ను కొట్టుకదు అది జరగని పని. ಅದು ನಿಮ್ಮ ಕೈತನಾದೋ ವಿಧముగా ನಿಮ್ಮ ಬೇಲಂಟ ಹರಿದೆ ನಡಸನಿನೋ ಇತ್ತದ್ದಿ ನಿಮ್ಮ ಅರ್ಧం ತುಂಬ್కును. దేవుడికి వచ్చినో కదా ప్రాణము తీసటానికి అయ్యో నన్ను వత్తది నీ ప్రాణతి నిమ్మ తీసి వాటి తీసటానికి అయ్యో దేవుడు నీని కరంతది ఓడు ప్రాణం ఇత్తోడు ఓడే నీకు ప్రాణం వాడతస్కే నిమ్మ బారి ప్రాణము తీసుకుండటానికి ఇల్లు పోతే వాదన సమస్య తట్టుకుండాలో నన్ను డొల్లిదైతను పోనింజరు దాటే భయము ఇల్లుకు పోతే బతకాలను పోను ఇంకా డొల్లెత్కు బాగుపోనింజరే దాటే ఆ మున్నెడికి దాయని నిర్ణయకు ఇలాంటివంతా తీసి వాటింజరు దేవుడికి వచ్చను. నీ శాంక నన్ను ఇచ్చడు తుంక్తస్కే కొంచెమైన దాని శాంక ఆలోచించిన వాయింజరు దేవుడికి వచ్చనుడు. ఈ ములిపే ఓడటి ఇత్త అవకాశతిని మీకు నాకు దేవుడు బెచ్చుకో సంవత్సర ఈదిల్లో 70 ఇల్లుకు పోతే 80 ఇంజనోడు. ఈ కొంచెం జీవిత ఈ బతికిని గొప్ప అద్భుతముగా దేవుడు మనని ఓడవలింజరు ఆశపరచనుడు. మనను గొప్పగా నడిపిసవలింజరు ఆశపరచనుడు. నేను గొప్పగా తాసవలింజరు దేవుడు ఆశపరచనుడు. నేను గొప్పగా నీ బంధువుకి మధ్యతే నీ చుట్టకిని మధ్యతే నిలవాటవలింజరు దేవుడు ఆశపరచనుడు. ఓనికి అచ్చు ప్రణాళిక మత్తస్కి ఓని కాలికి నగ గనక నిమ్మ వాసి ఈ అర్రాసి మందని అరిత్య లోపలికి గనక నిమ్మ వతుకు మూడు బారాసి మీనడు అర్థమైంది. వైద్యం అత్తచ్చు చేపు మనకి లోపల బాత జరగనుందో తెలియ కదా. ఇది సహజంగా అందరికీ తెలిత మాటే కదా. లోపల బాత జరగను ఇత్తది వైద్యం అందన మనిషికి తెలియ. అసలు ఈ భక్తితే లోపల బాత జరగను ఇత్తది దేవుటే మనసిని దేవుడు బారాసి మీనడు ఎంజరే అన్వేషణ ఇత్తది ఓని శాంక తెలుసుకుండకోకుండా నీకు నాకు బాత అర్థం అయ్యో కదా. ఓండు బెస్కత్కు ఓని శాంక తెలుసుకుంటేనో అస్కి నీకు ఓన్ బారాసి మీనడు అర్థమైతే వాళ్ళకి ఓన్కి ನಿಮ್ಮ ಬೇಲ ನಿತ್ತವಲೋ ಇತ್ತದ್ದು ಓಣು ನೀನಿನ ಬೇಲ ನಿಪ್ಪಿಸುವಲೋ ಇತ್ತದ್ದು ನಿಮ್ಮ ಬೇಲ ನಿತ್ತವಲೋ ಓನ್ శాంక ఇత్తద్దు దేవుడు నీకు నాకు నేర్పిసరు మున్నెడికి అయితును. మరి దేవుడిత్త ఈ జీవతిని వెచ్చో మంది మనకన్నా గొప్పవారు గనులకు మనడు బతికి మందను మనడు గొప్పవారాడు ఆ దేవుని దృష్టికి గొప్పవారడే గాని మన దృష్టితే మనడు గొప్పవారడయ్యో. మనకన్నా గొప్పవారు వెచ్చో మంది లోకతిని విడిసి తెమ్మెరున్నారు. ఇత్త ఆయుష్ ఇత్తది మీద ఊడటి అది చాలా విలువత్తది. దానిని నేను ములిపే గనక దేవుడు కాలికి నగ్గ కుద్ది అయ్యా నాకు నిమ్మ నా అరిదికి వాతుకు నన్న నీ అరిదికి వాసనను నేను ములిపే నాతోటి నిమ్మ తిరియని నన్న నీ కైకి ఇడుపొడికి వాసనను నీలో నా గురించి నిమ్మ ప్రాణం వాడ్తిని నన్ను భరించని బాధ అంతా మున్ని నిమ్మే భరిస్తిని వీటి నాకు విజయం ఇత్తిని ఆ విజయతి నోడటం నాకు కైతనాటం గిల్లయ్యా నాకు సహాయం తుంగా నాని నిలవాట నాని నిప్పిసా ఇంజర్ బెస్కత్కు నిమ్మ దేవుడు కాలికి నాకు వాసి తలిపి తిను ఓడు అస్కే నీకు మంచి కాపరాసి దేవుడికి వచ్చును. మూడటి నేను వాటికి నిత్య జీవం నిచ్చుచున్నాను గనుక అవి ఎన్నటికి నశింపవు ఎవడునో వాటిని నా చేతిలో నుండి అపహరింపడు. దేవుడు నిన్ను దీవిస్త తర్వాత బేని మనసుగిన బాత తుంగాలుండు మానవ శక్తి ఇత్తది ఈ దేవుడి శక్తికి మున్ని బెచ్చడికి వెళ్ళటి దేవుడికి వచ్చినో నేను నిలవాట తర్వాత నన్న బేనొగిన బాత తుంగాలుండు ఆ బెస్కెడికి గిన్న నిమ్మ ఇంకా నశించిని ఇంకా నిమ్మ అలా దుఃఖదే ఆ పెరికి నడిసి వత్త అరిదిని బెస్కెడికి జ్ఞాపకం తచ్చుకుండమని వాటినన్నిటినీ నన్ను క్షమిస్తాను. నేను కొత్త మనిషినిగా నా పిల్లతగా నా మర్రినిగా నేను ఏర్పాడుతూ కుట్టను గనక నిమ్మ వ్యర్థమని నా కైకి నిడపగడు గనక వత్తుకు నిమ్మ బెస్కిగిన నేను నశింపకుండా నిత్య జీవత్తోటే నింపితనించున్నాడు. అలా మందవలింజరు ప్రార్థన ఒక్కడ కనిపింపు.
యేసయ్యా నీకు వందనక్కయ్యా. మరి నేను ములిపే నీ మాటకి అంచనము నీ పిల్ల నీ రక్త మాకందరికి చుట్టూ మందని పరిస్థితి కూడోరే, భయపరసొరే, బతుకని పిల్ల బిచ్చో మంది మినరయ్యా. అయ్యా భయత్ నుండి, దుఃఖత నుండి, ఇరుకుకి నుండి, మానసికంగా కుంగియాదని విధత నుండి తప్పించడానికి నిమ్మే వీటన్నిటినీ భరిస్తేనయ్యా. ನಿಮ್ಮ విజయతి నిత్తిన విజయతి నోడటం నీ పిల్ల నీరికి నేర్పిసింజరే, నీ కాలుకు పేసినాం నేను నరక. అయ్యా అందరికీ వెచ్చో మంది ఇంకా నాయన ఈ రోగతే తోటి భయపరసరు బతుకున్నారయ్యా. అందరికీ ధైర్యమీ, నెమ్మది తిని, స్వస్థత తిని, ಬೇನು ಹಾತ್ಕು ರೋಗದ ಬಾಧಪರಸನರು ಒರಿನ బాగుతుంగయ్యా. నీ కైది ఒరిని కేటి ఒరిని బాగుతుంగించరు ప్రార్థన తుంగనం. ఒరికి ధైర్యమీం బేనురాత్కు ధైర్యం ఎడిసి మినరో ఒరికి ధైర్య తినీమయ్యా. బేనురాత్కు ప్రేమ ఇల్లక మినరో ఒరి ప్రేమ తినీమయ్యా. నీ ప్రేమ తిని తోటి ఒరిని ఆదరిస్తయ్యా. బేనురాత్కు నాయన అడుసురు మినరో ఒరి కణిదేరు ఉమ్మయ్యా. నేను ములిపే అయ్యా మా దేశతిని, మా రాష్ట్రకిని, మా నాకిని అన్నిటిని జ్ఞాపకం తుంకున్నయ్యా. మమ్మల్ని అందరిని విడిపిసి నీ శాంక ప్రవ్వా ఏసయ్యా నాయన మాకు మంచి రోజుకి నీసి మా పిల్ల మా కుటుంబకు నీ కాల్కినగా వెచ్చో గొప్పగా నీ మహిమతి నీ లోకతికి కెత్తనాటుగా అయ్యా నీ గొప్పతన తిని అందరికి కెత్తనాటుగా మమ్మల్ని అందరిని తాసింజరు. నేను ములిపి నీ పిల్లని అందరిని జ్ఞాపకం తుంకుంచి దీవిసింజరే. ఏసైతే పెద్దటి మాట అంత తలుపురమినం తండ్రి. ఆమె.